美国受到了武汉肺炎肆虐，恐怕成为疫情的新镇央。纽约州确诊的数字每三天就翻倍，这个速度之快令人震惊，仿佛如失速的子弹列车。不过纽约现在呼吸器严重不足，需要3万台的呼吸器，应急现在只能够让病患共用一台呼吸器。纽约州州长古默向联邦政府求救，但是却收到了400台呼吸器，让他非常的生气，忍不住破口大骂。What am I going to do with 400 ventilators when I need 30,000? You pick the 26,000 people who are going to die because you only sent 400 ventilators. 纽约州州长古默气急败坏，大骂联邦政府呼吸器给的不够，联邦政府赶快追加4000台，但这还是远不及纽约的需求量。眼看呼吸器告急，不只是古默，纽约的医护人员也忧心忡忡。That means that 49 people.Out of 50 are going to die because we do not have the respirators and the ventilators to take care of them. That is scary.也难怪大家心急如焚，纽约的确诊数每三天翻一倍，仿如子弹列车般的快速，缺了3万台呼吸器，应急也只能让病患共用呼吸器。The idea of splitting a ventilator with two patientshas been tested in Spain and Italy. It's a very difficult thing to do. 呼吸器的设定得照病患的状况调整，但康复的速度不同，共用呼吸器不是长久之计。西班牙、意大利等重灾区也都缺呼吸器。意大利有一名确诊的神父发挥大爱，把自己的呼吸器捐给了一名不认识的年轻病患，结果对方活命，自己却病逝。对抗这场病毒大战，特斯拉、福特等车厂也都投入了呼吸器的生产，只盼生命悲歌不要再上演。林奕起编译。